นอกจากอุบลราชธานีจัดกิจกรรมนี้ใช่ไหมฮะ Green Gain Day 2569 กันแล้วนะครับ หลายจังหวัดก็จัดกิจกรรมเช่นเดียวกันนะครับ บ่เผาแต่ได้รายได้แก้ฝุ่น PM 2.5 ไปเบิ่งลีลากันแน่นะฮะ ท่านผู้ว่าราชการจังหวัดหนองบัวลำภูครับ สร้างไฮไลท์ในการจัดงานนี้กันนะครับ กับลีลาจับหางยามไถนาหว่านปอเทืองครับ บรรยากาศนี้ครับจัดขึ้นนะครับ โดยท่านผู้ว่าราชการจังหวัดหนองบัวลำภู นายสุรศักดิ์ อักษรกุล เป็นประธานในพิธีเปิดงานรณรงค์ Green Gain Day สร้างการเรียนรู้และสร้างแรงจูงใจ บ่เผาแต่ได้รายได้ ภายใต้โครงการส่งเสริมการเกษตรที่เป็นมิตรกับสิ่งแวดล้อมปี 2569 มีนายอำพล สิริคำ เกษตรจังหวัดหนองบัวลำภู หัวหน้าส่วนราชการ ภาคเอกชน และเกษตรกรในพื้นที่เข้าร่วมกว่า 200 คนครับ หลังจากเปิดงานเรียบร้อยแล้วนะครับ ท่านผู้ว่าราชการจังหวัดหนองบัวลำภู ก็ได้นำคณะลงแปลงสาธิต เพื่อปฏิบัติจริงครับ ในการร่วมหว่านเมล็ดพันธุ์ปอเทือง ซึ่งก็เป็นพืชปุ๋ยสด เพื่อปรับปรุงบำรุงดิน ซึ่งผู้ว่านะครับได้ทดลองครับ จับหางยามไถกลบตอซังข้าว ด้วยแรงงานควายครับ อันนี้ก็เป็นวิธีแบบดั้งเดิมนะฮะ สาธิตให้ได้เบิ่งว่าแต่กี้แต่ก่อนเฮ็ดจั่งใดนะครับ หรือคันจะปรับเปลี่ยนก็ใส่รถไถนาเดินตามกันได้ ซึ่งก็เป็นการอนุรักษ์วิถีภูมิปัญญาดั้งเดิมอย่างที่บอกไป และลดต้นทุนพลังงาน ควบคู่ไปกับการเบิ่งการสาธิต เครื่องจักรกลไถกลบใบและก็ตอข้าวตออ้อยครับ จากภาคเอกชน ค่ะ เพื่อแสดงเห็นถึงเทคโนโลยีการจัดการแปลงเกษตรสมัยใหม่ ที่ทดแทนการเผาได้อย่างมีประสิทธิภาพ นี่ก็เป็นวิธีการสาธิตหนึ่ง และรณรงค์พี่น้องประชาชนในการลดเผาอ้อยนั่นเอง นอกจากนี้ยังมีพิธีลงนาม MOU ในการโครงการไถคนละเคิ่ง ที่จะซอยเกษตรกรที่ยากไร้ไถกลบตอซังข้าว โดยออกค่าใช้จ่ายคนละเคิ่งกับผู้ประกอบการ จากบริษัทคูโบต้าจักรเกษตรยนต์จำกัด และห้างหุ้นส่วนจำกัดศรีปรีชาโฮลดิ้ง เมียนมา การจัดฐานเรียนรู้และนิทรรศการจำนวนกว่าเก้าฐาน เพื่อถ่ายทอดองค์ความรู้แก่เกษตรกรกลุ่มเป้าหมาย ประกอบด้วยสมาชิกเครือข่ายแปลงใหญ่ สมาร์ทฟาร์มเมอร์ อาสาสมัครเกษตรหมู่บ้าน และผู้นำชุมชน ได้ร่วมกันจัดกิจกรรมเพื่อขับเคลื่อนจังหวัดหนองบัวลำภู สู่เมืองเกษตรสีเขียว ลดการเผา สร้างรายได้ที่ยั่งยืนให้แก่ชุมชนครับ